大統領選を翌日に控えた韓国。ネット空間ではフェイク動画が氾濫していました。그 영향이 심대해져서 한국 사회 갈등 구조에 이 가짜 뉴스가 영향을 미치는 부분이 점점 더 커지고. 예, 접니다. 例えば失職した前大統領と候補者の一人が電話している動画。 그러니까 니들 북한이랑 작작 좀 엮이라고. 독재국가 체제 존중해 주는 게 이게 제대로 된 진보 맞냐? 그럼 뭐 그쪽은 제대로 된 보수세요? こんな事実は存在せず AI で作られたフェイク動画になります。韓国では2023年に公選法が改正され、投票日の90日前からフェイク動画は使えません。しかし中央選管が削除要請をしたフェイク動画はすでに1万件以上。去年4月の総選挙の時がおよそ400件だったので、歯止めが効いていない状態です。消去というのはスピード感として追いついていますか？그렇다고 완벽하게 정화되지는 않는다고 물론 저희 생각을 하고요. 하지만 저희가 한 행동이 알려짐으로 인해서 가짜뉴스를 유포한 사람한테 일종의 경각심을 줄 수도 있고. 今回の大統領選はユン・ソンニョル氏が4月に失職したことで急遽行われることになりました。立候補者6人ですが、実情は与党候補と野党候補の一騎打ちです。キム・ムス候補の最後の演説がたった今始まりました。広場を埋め尽くすほどの人が集まっています。与党・国民の力から出馬しているのはキム・ムンス氏です。対する最大野党共に民主党の候補者はイ・ジェミョン氏です。イ・ジェミョン氏といえば일본은 그럼 완전한 우방 국가입니까? 언제나 믿을 수 있는 우방 국가일까요? 영토 문제와 과거 침공 문제, 제국주의 침탈 문제에 대해서 저는 애매모호한 태도를 취하고 있는 점들을 고려하면 한미일 군사 동맹은 매우 위험할 수 있다. 対日強硬派として知られてきたイ・ジェミョン氏。もし大統領になった場合、日韓関係は一昔前に戻ってしまうのでしょうか。こちらはソウル市内の本で若者が多く集まる繁華街です。この辺りはですね、韓国語よりも日本語の方が大きく書かれている看板が目立ちます。さらにこちらはですね、お食事処丼と書かれていまして、日本語表記が本当に多いですね。和食レストランで聞いてみました。大統領で日韓関係はどうなるか。イ・ジェミョンさんはその日本に対して過激な発言を今までしていた。その暴れがあるんですよね。はい。それは心配は無用だと思いますね。韓国だったら結構な K-POP、K-ビューティーというか K コスメティックがいろいろなんか流行ってるんじゃないですか。それで日本人でもそこでちゃんと好かれるし、日本人でもその優しさとかそういうなんかぬくもりがあるんですよね。前回の大統領選では20代、30代の投票率が 70% を超えました。その多くが無党派層のため、若い世代の支持が勝敗を左右します。日本と敵対すべきでないという考え方はそれなりに一般的になってきました。 국제 정세가 지금 전체적으로 약간 힘 대 힘 대결로 많이 막 흘러가고 있는데, 우리나라만이라도 힘 대 힘으로 흘러가는 게 아니라 전체적으로 대화로서 풀어나가는 그런 대통령 후보가 되었으면 좋겠고, 그런 한일 관계가 되었으면 좋겠습니다.
こうした声をイ・ジェミョン氏は無視できないのか。今回の選挙戦では。 제가 일본에 대해서 적대적일 것이다 이런 선입관들이 있어요. 네. 저 진짜 일본하고 잘 지내고 싶어요. 아니 잘 좋잖아. 잘 지내고 싶죠. 그래서 서로 도움되고. ただ対日関係は争点の一要素に過ぎません。中にはこのような意見も。 사전 투표 이미 진행했었어가지고 찍은 거는 무효표를 던졌긴 했습니다. 個々の候補者がそれぞれどこかしらが極端な今回の大統領選。最新の世論調査を見てみます。 朝から続々と有権者が訪れています。ユン前大統領の罷免から間もなく2ヶ月、審判が下されることとなります。 期日前投票は過去2番目の高水準だったそうです。最新の世論調査で支持率を見てみると、与党のキム・ムンス氏が 35%、対する最大野党のイ・ジェミョン氏は 49% で、独走とまではいかないまでもかなり優勢な状態です。異常ともいえる戒厳令発動で深く傷ついた韓国社会。誰がなるにせよ、有権者が次の大統領に望んでいるのは。 우는 우대로 자는 자대로 내가 옳다는 생각만 하고 계신 것 같아요. 그래서 그거를 조금 통합시켜 주실 수 있는 분이 굉장히 필요한데 그거를 빨리 뛰어넘어서 좀 나라가 조금 같이 가는 그런 모습을 보였으면 하는 생각입니다.